चलती रहे जिंदगी। तुम भी चलो हम भी चले, चलती रहे जिंदगी। तुम भी चलो हम भी चले, चलती रहे जिंदगी। ना जन्नत मंजिल ना आसमां, जिंदगी है जिंदगी। तुम भी चलो हम भी चले, चलती रहे जिंदगी। देखे ना कभी मुड़ के राहों में हो, झूमे मेरा दिल तुम्हें लेके बाहों में हो। धड़कनों की जुबान नित कहे दास्तां, प्यार के झिलमिल छाँव में पलती रहे जिंदगी। तुम भी चलो हम भी चले, चलती रहे जिंदगी। सदा दिल के तारों में हो, अब रुके ना कहीं प्यार का कारवां। नित नई रुत के रंग में ढलती रहे जिंदगी। तुम भी चलो हम भी चले, चलती रहे जिंदगी। ना जन्नत मंजिल ना आसमां, जिंदगी है जिंदगी। तुम भी चलो हम भी चले, चलती रहे जिंदगी। कहीं दूर चले जाए हम, कहीं दूर चले जाए हम। दूर इतना
कि हमें छू न सके कोई गम। कहीं दूर चले जाएं हम, कहीं दूर चले जाएं हम, दूर इतना कि हमें छू न सके कोई गम। कहीं दूर चले जाएं हम। फूलों और कलियों से महके हुए एक जंगल में एक हंसी झील के साहिल पे हमारा घर हो। उसमें भीगी हुई घास पे हम चलते हो। We wish you a pleasant successful and prosperous journey. Thank you. यात्रीगण कृपया ध्यान दें, गाड़ी संख्या 1 से मेरे सनम तू मुझे प्यार करे, मेरे सनम आ कहीं दूर चले এটা ডবল ইঞ্জিন তো। হ্যালো শোনো, একটু হাই করে দাও। হ্যাঁ হাফলং এখন আমরা হাফলং স্টেশন থেকে হোটেলের উদ্দেশ্যে চলেছি। গুড মর্নিং, গুড মর্নিং, গুড মর্নিং। कुमार से दूर গুড মর্নিং, यकीन की মর্নিং। आसपास दिल আরে দুটো আড়াইটা দিয়ে বলুন। देखा एक ख्वाब तो ये सिलसिले हुए, दूर तक निगाह में गुलगुले हुए। देखा एक ख्वाब तो ये सिलसिले हुए, दूर तक निगाह में गुलगुले हुए। देखा एक ख्वाब तो ये सिलसिले हुए, दूर तक निगाह में गुलगुले हुए। গ্রাম ছাড়া ওই রাঙা মাটি আমার মন ভুলায় রে। গ্রাম ছাড়া ওই রাঙা মাটি
বাহির করে পায়ে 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 ধরে মুড়ি হায় হায় রে ও যে কেড়ে আমায় নিয়ে যায় রে ও যে কেড়ে আমায় নিয়ে যায় রে যায় রে কোন চুলায় রে আমার মন ভুলায় রে ও কোন বাঁকে কি ধম দেখাবে কোনখানে কি দায়ে ঠেকাবে কোন বাঁকে কি ধম দেখাবে কোনখানে কি দায়ে ঠেকাবে কোথায় গিয়ে শেষ মেলে যে কোথায় গিয়ে শেষ মেলে যে ভেবে না ভুলায় রে আমার মন ভুলায় রে গ্রাম ছাড়া ওই রাঙা মাটির পথ আমার মন ভুলায় রে ওরে কার পালে মন হাত বাড়িয়ে লুটিয়ে যায় ধুলায় রে আমার মন ভুলায় রে গ্রাম ছাড়া ওই রাঙা মাটির পথ আমার মন ভুলায় রে ক্যাথলিক চার্চে এসছি বন্ধ তো হ্যালো মাছের কালিয়া আছে, চাটনি আছে, আর পাঁপড় আছে। এই যে সবাইকে একবার দেখিয়ে দিই, এই যে ট্রাভেলার সুগন্ধা। সবাই খাচ্ছে এখন ডিনার ডাইনিং হচ্ছে এনারা বেরিয়ে যাবেন এনারা প্রথমে এসেছিলেন এনারা চলে গেছে যাচ্ছেন আমরা এসছি এখন সবাই চলে যাচ্ছে ডাল তো
টয়লেট, এখানে ভালো বেশ গিজার আছে, ক্লিন অ্যান্ড কাট। দিনগুলি মোর সোনার খাঁচায় রইল না, রইল না সেই যে আমার নানা রঙে কান্না হাসি বাঁধন শৈল না, শৈল না সেই যে আমার নানা রঙে দিনগুলি মোর সোনার খাঁচায় রইল না, রইল না সেই যে আমার নানা রঙে দিনগুলি। आइए ना। हेलो, हाय बोलो हाय। हाय बोलो। शर्मा रहा है क्यों? पीछे पीछे আমার প্রাণের গানের ভাষা শিখবে তারা ছিল আশা। উড়ে গেল চারদিকে বৃষ্টি হয়ে গেছে, এই হচ্ছে চাঁদ। কথা কইল না, কইল না সেই যে আমার নানা রঙে দিনগুলি, দিনগুলি মোর সোনার খাঁচায় রইল না, রইল না সেই যে আমার নানা রঙে দিনগুলি। হাওয়াইকার ছবি, যে যার মতন ব্যস্ত ছবি তুলতে সবাই। একটা গান হয়ে যাক, এই আকাশে আমার মুক্তি, স্বপন দেখি যেন তারা কার আসে ফিরে আমার ভাঙা খাঁচার চারপাশে সেই যে আমার নানা রঙের দিনগুলি স্বপন আন্ডার কনস্ট্রাকশন এখন, তাই যেন তারা তার পাশে এমনিতে এটা খুবই বড় চার্চ একটা হবে, আমার ভাঙা খাঁচার সরানো আছে এখন। চারপাশে সেই যে আমার নানা রঙের দিনগুলি 1996 এত বেদন হয় কি ফাঁকি ওরা কি সব ছায়ার পাখি আকাশ পারে কিছুই কি গো বইল না, বইল না সেই যে আমার নানা রঙের দিনগুলি।
বাজলি না আমি একবার বাজি, দুবার বাজি বাজলোই না কি ভাবলি একটু স্কুল হাফলংয়ে। हमें डर है हम खो न जाए कहीं এদিকে একটু ये कौन हंसता है फूलों में छुप कर बाहर बेचैन है किसकी धुन पर ये कौन हंसता है फूलों में छुप कर बाहर बेचैन है किसकी धुन पर कहीं गुनगुन कहीं रुन झुन के जैसे नाचे जमी सुहाना सफर और ये मौसम हसी हमें डर है हम खो न जाए कहीं सुहाना सफर और ये मौसम हसी ये गोरी नदियों का चलना उछल कर के जैसे अल्हड़ चले पीस मिलकर নিচে নামবো। ये गोरी नदियों का चलना उछल कर के जैसे अल्हड़ चले पीस मिलकर प्यारे प्यारे ये नजारे निखार है हर कहीं টেম্পেলের দিকে যাচ্ছি, और ये একটু যেতে হবে, ওই আসছে। सुहाना सफर और ये मौसम हसी हमें डर है हम खो न जाए कहीं এটি পড়ানো আছে। দারুণ সিন। এই এসে গেছি মন্দিরে, দারুণ মন্দির মনে হচ্ছে, সুন্দর মন্দিরটা। এই সবাই আমাদের আসছে। वो आसमां झुक रहा है जमीन पर वो आसमां झुक रहा है जमीन पर ये मिलन हमने देखा यहीं पर वो आसमां झुक रहा है जमीन पर ये मिलन हमने देखा यहीं पर मेरी दुनिया मेरे सपने मिलेंगे शायद यहीं सुहाना सफर